안녕하세요. 닥톡 네이버 지식인 상담의 신홍범입니다. 이 코골이 이제 수면 무호흡증이 의심이 돼서 이제 이비인후과 혹은 이제 수면 클리닉을 방문하셨을 때 수면다운 검사 외에도 여러 가지 검사를 할 수 있습니다. 일단 이제 기도 구조를 보기 위해서 엑스레이를 전면, 옆면 이렇게 찍을 수 있고요. 그 다음에 이제 3차원 CT를 찍는 그런 경우도 이제 있습니다. 근데 3차원 CT는 기본적으로 어느 정도 이제 방사능에 피폭되는 게 있어서 엑스레이보다 훨씬 더 많거든요. 끓이는 분들이 있고, 특히 이제 임신 중이거나 그런 분들은 이제 상당히 꺼려 하실 수가 있습니다. 근데 기본적으로 이제 코골이 수면무호흡증은 이제 기도의 폐쇄 정도를 보는 거기 때문에 입안을 들여다보는 걸로도 이분이 코골이 무호흡증이 있는지를 알 수는 있습니다. 근데 이제 CT를 찍는 경우는 기본적으로 코골이 수술, 그러니까 기도에 대한 이제 수술을 염두에 두고 하는 경우가 많습니다. 그래서 내가 이제 코골이 수면무호흡증에 대한 수술적인 치료를 생각을 하고 계시는 경우에는 이비인후과 이런 데서 이제 3D CT 찍는 경우가 있고요. 그걸 토대로 해서 이제 수술 계획을 세울 수 있습니다. 한편 양악기 치료를 할 때는 3D CT를 찍는 것이 루틴으로 필요하지는 않습니다. 이상입니다.